सो हाई फ्रेंड्स एवरीबडी सो वेलकम बैक टू पीएम केयर टेक रिव्यू चैनल। सो फ्रेंड्स रोजुला वीडियो मुझे वा सो फ्रेंड्स वीडियो मैं नचते लाइक चाहिए मैं फ्रेंड्स एंड फैमिली मेंबर्स यूज होता है खचित शेयर चाहिए। सो फ्रेंड्स इंका मैं चैनल सब्सक्राइब क्या सब्सक्राइब बटन उ सब्सक्राइब चुस्को पक्ना बेल आइकॉन क्लिक एंकंटे नैन वीडियो पेटा लेटेस्ट नोटिफिकेशन अच्छे वस्तु। सो फ्रेंड्स टॉपिक वेल्लिपोदाम। सो हाई फ्रेंड्स वेलकम बैक टू पीएम केयर टेक रिव्यूज चैनल। सो फ्रेंड्स नेनु वीडियो चेप्पोतुन्नानु अंटे सो मनकैते ई वीक्लो नेक्स्ट वीक्लो मनकैते चाला मोबाइल्स राबोतुन्नायि। सो वाट्लो मीकु कोन्नि मोबाइल्स गुरिंचि अयिते फुल गा इन्फर्मेशन अयिते इस्तानु अन्नमाट अंड दानि प्राइस डीटेल्स तो सहा मीकु अन्नी चेप्तानु अंड कोन्नि स्पेसिफिकेशन्स कूडा चेप्तानु अन्नमाट। सो मीकु ऑलरेडी कोन्नि स्पेसिफिकेशन्स तेलिसे उंटायि अंदुकनि चेप्पेसि नेनु कोंचेम मात्रं चेप्तुन्नानु वीडियो लांग अयिपोतुंदि अनि चेप्पेसि। सो फ्रेंड्स मनकैते ई रोज प्राइस डीटेल्स तो सहा चेप्तानु अन्नमाट। सो मीरैते ओकसारि अयिते ई वीडियोनि फुल गा चूडंडि स्किप चेयकंडि। सो మన టాపిక్ లోకి అయితే వెళ్ళిపోదాం। సో ఫస్ట్ గా మనం చూసుకున్నట్లయితే మనకు వచ్చేసి Samsung Galaxy M51S నుంచి అన్నమాట। सो ई मोबाइल चूस मन की बेस वेरियंट मतलब मन 6+128GB RAM चूस मन की 31,000 रूपये उड़ेटे कनपड़न। सो मन की मैक्सिमम एक्सपेक्टेशन सो 31,000 उसे अंदर अट्ठा। सो आज मन रोमर को बैठक सिक्स मन की 31,000 मन की मोबाइल तस्कोनारे अंड दाँटो मन हाइलाइट्स मालाकुनते मन वे मोबाइल बिग बैटरी अच्छा मैसिव बैटरी मॉन्स्टर बैटरी अच्छे मन वीलते इतने क्लेम अच्छे से अंत मन दींप 7,000 mAh बैटरी पवर अच्छे उन्मा। सो मन की फस्ट मोबाइल 7,000 बैटरी रिपोर्ट तो अंड मन की चाला लांग लास्टिंग बैटरी अन्ट अंड मन दींट चूस फुल HD प्लस डिस्प्ले अतम मोबाइल अभी मन की सूपर AMOLED डिस्प्ले अच्छे प्रोवैड्त। सो मे पिक्चर्स मत चला चला बेटर उठाई Samsung फोन मत चूस अंड दींटे इंका आसम उठाई अंड मन दीन स्क्रीन सैज चूस 6.7 इंच स्क्रीन अतम। सो मन पंचोल कटोर तो सेल्फी कैमरा उ सो अच्छे मन की पंचोल कैमरा अच्छे राबोन। सो मन की बैक सैड से क्वाड कैम सेटअप उन्ट अंदर मन 64 मेगापिक्सल मेन कैमरा अत अंड 25V फास्ट चार्जर मन की बाक्स प्रोवैड्त। सो इतो तक इतक मैनसम। सो मन की 7,000 बैटरी का मन की 25V फास्ट चार्जर अच्छे मन सो मन की मैक्सिमम 3-4 hours टाइम पड़ी। सो मन की कोई फास्ट चार्जर प्रोवैड्स चला बहुत अनुकान। सो इतक ड्राबैक अच्छे Samsung की अंड नैक्स्ट दींप चूस मन मेन हाईलैट बैटरी पवर 7,000 mAh बैटरी अंड दींप यूज प्रोसेसर चूस मन की Qualcomm Snapdragon 730G चिप यूज। सो वील Qualcomm Snapdragon अच्छे तस्को खचित मोबाइल अच्छे क्लिक అవుతుందనేనుకుంటున్నాను। సో జైనస్ తీసుకొచ్చట ఖచ్చితంగా క్లిక్ అయితే కాదు ఈ మొబైల్. సో ఇది ఫ్రెండ్స్ మీకు చెప్పాలనుకుంటున్నది Samsung Galaxy M51 మనకు ప్రైస్ డిటైల్స్ తో సహా మీకు అయితే ఇప్పుడైతే చెప్పాను। సో నెక్స్ట్ మొబైల్ గురించి అయితే ఇప్పుడు మనం మాట్లాడుకుందాం। సో నెక్స్ట్ మొబైల్ చూసుకున్నట్లయితే మనకు వచ్చేసి పోక్ అన్నమాట। సో ఇది వచ్చేసి మనకి ఈ నెల రేపు అయితే సెప్టెంబర్ 8th అయితే మనకైతే లాంచ్ అవబోతుంది। సో దాని గురించి మనం కొంచెం మాట్లాడుకున్నట్లయితే సో మనకి దీంట్లో ఫస్ట్ గా చూసుకున్నట్లయితే పోకో M2 అన్నమాట। సో పోకో M2 ప్రో అయితే కాదు। సో కన్ఫ్యూజ్ అవుతుంటారు చాలా మంది। సో పోకో M2 మాత్రమే। సో ఇది వచ్చేసి మనకి కన్ఫర్మ్ అయితే చేస్తుందన్నమాట। సో ఇప్పుడు లాంచ్ సెప్టెంబర్ 8th తారీఖు అయితే రాబోతుంది। సో ఇది మనకు బేస్ వేరియంట్ చూసుకున్నట్లయితే 6GB RAM తో వస్తుందన్నమాట మన ఇండియాలో। అండ్ దీంట్లో మనం అడిషనల్ గా చూసుకున్నట్లయితే కొన్ని మనకి అనౌన్స్ చేసింది కదా, సో అడిషనల్ థర్డ్ పార్టీ చైనీస్ యాప్స్ ఉన్నాయని చెప్పేసి అవన్నీ క్లీన్ చేస్తామని అయితే బ్లాట్ వేర్ అన్ని తీసేస్తామని అయితే వాళ్ళు చెప్తున్నారు। అండ్ మనకి చూసుకున్నట్లయితే ఫుల్ HD ప్లస్ డిస్ప్లే అయితే మనకు రాబోతుందన్నమాట। సో మనకి వాటర్ డ్రాప్ నాచ్ డిస్ప్లే అయితే ఉంటుంది మొబైల్. అండ్ మనకి దీంట్లో మెయిన్ గా చూసుకున్నట్లయితే ప్రైస్ చూసుకున్నట్లయితే మనకు వచ్చేసి ఇందులో పోకో M2 ప్రైస్ చూసుకున్నది 12,000 రూపాయలు అయితే ఉంటుంది అంటున్నారు। సో మన మాక్సిమం మనకైతే 12,000 రూపాయలు తీసుకురావచ్చు। సో రేపైతే మనకి ఫుల్ ఇన్ఫర్మేషన్ వస్తుంది ఖచ్చితంగా మీకు అయితే 12,000 రూపాయలు అంటే నేను మీకు టెలిగ్రామ్ గ్రూప్లో అయితే పోస్ట్ చేస్తాను। సో మీరు అక్కడైతే జాయిన్ అవ్వండి। సో నెక్స్ట్ మొబైల్ గురించి మాట్లాడుకుందాం। సో నెక్స్ట్ మొబైల్ చూసుకున్న పోకో X3 అన్నమాట। సో ఇది వచ్చేసి మనకి సెప్టెంబర్ 7th తారీఖు అంటే ఈ రోజు అయితే లాంచ్ అవ్వబోతుంది। సో ఇది వచ్చేసి మనకి పోకో X3। సో దీని ఫుల్ ఇన్ఫర్మేషన్ అయితే మీకు ఎప్పుడు ఇస్తాను। సో దీని ప్రైస్ డీటెయిల్స్ మాట్లాడుకున్నట్లయితే మనకు వచ్చేసి స్టార్టింగ్ వేరియంట్ చూసుకున్నట్లయితే మనకి బేస్ వేరియంట్ 6GB + 128GB 17,000 రూపాయలు అయితే ఉంటుందన్నమాట। అండ్ దీని గురించి కొన్ని స్పెక్స్ అయితే తెలుసుకుందాం। సో దీంట్లో చూసుకున్నట్లయితే మనకు వచ్చేసి హైలైట్ చేస్తున్నారన్నమాట పోకో X3 ఇది మనకి మిడ్ రేంజ్ లో బడ్జెట్ సెగ్మెంట్ లో అని చెప్పి చెప్తున్నారు। అండ్ మనకి దీంట్లో చూసుకున్నట్లయితే Qualcomm Snapdragon 732G చిప్ అయితే యూజ్ చేశారన్నమాట। అండ్ మనకి ఇది వచ్చేసి 120Hz రిఫ్రెష్ రేట్ అయితే రాబోతుంది। మనకి బ్యాక్ సైడ్ క్వాడ్ కెమ్ సెటప్ ఉంటుందన్నమాట। అందులో మనకి 64 మెగాపిక్సల్ మెయిన్ కెమెరా అయితే ఉంటుంది అండ్ దీంతో పాటు మనకి 33V ఫాస్ట్ చార్జర్ బాక్స్ లో అయితే ప్రొవైడ్ చేస్తున్నమాట। సో మీరు ఆల్రెడీ చాలా స్పెసిఫికేషన్స్ ఉంటారు, సో వీడియో లాంగ్ అవుతుందని చెప్పేసి నేను అయితే షార్ట్ అయితే చేస్తున్నాను। సో మనం ఇప్పుడు మళ్ళీ నెక్స్ట్ మొబైల్ గురించి అయితే మాట్లాడుకుందాం। సో నెక్స్ట్ మొబైల్ చూసుకున్నట్లయితే మనకు మోటోరేజర్ 5G మొబైల్ అన్నమాట। సో మళ్ళీ మనకి మోటోరేజర్ మనకి ఫ్లిప్ ఫోన్ ఇంకోటి అయితే తీసుకురాబోతుంది। సో ఇది చూసుకున్నట్లయితే మనకి సెప్టెంబర్ 9th తారీఖు అంటే మనకి ఎల్లుండి అయితే రాబోతుందన్నమాట। సో ఇది అఫీషియల్గా వాళ్ళు అనౌన్స్ చేశారు, ఎల్లుండి అయితే లాంచ్ ఈవెంట్ కండక్ట్ చేయబోతున్నారు, దాంట్లో వీళ్ళైతే ఈ మొబైల్ అయితే లాంచ్ చేయబోతున్నారు అన్నమాట। సో దీని ప్రైస్ మాట్లాడుకున్నట్లయితే మనకి 129,000 రూపాయలు ఉంటుందంట, మనకి 130,000 రూపాయలు అయితే కాస్ట్ అయితే పడుతుందన్నమాట ఈ మొబైల్ చూసుకున్నట్లయితే। సో రేజర్ ఫోన్స్ అన్ని మనకైతే కాస్ట్లో ఉంటాయి, మనకి ఇది 5G తో అయితే రాబోతుంది
అవుతుందన్నమాట. సో దీంట్లో చూసుకున్నట్టయితే క్వాల్కమ్ స్నాప్డ్రాగన్ 765 చిప్ అయితే యూజ్ చేశారు. అండ్ దీని బేస్ వేరియంట్ మాత్రం మాట్లాడుకున్నట్లయితే మనకి 8 GB ర్యామ్ వస్తుంది అనమాట, 256 GB ఇంటర్నల్ స్టోరేజ్ అయితే వస్తుందన్నమాట. అండ్ మనకి కార్డ్ క్యామ్ సెటప్ ఉంటుంది. బ్యాక్ సైడ్ అయితే వచ్చేసి మనకి 48 MP మెయిన్ కెమెరా ఉంటుందన్నమాట బ్యాక్ సైడ్ మనకి. సో ఇది ఫ్రెండ్స్ మనకి మోటో రేజర్ 5G గురించి తెలిసిన ఫుల్ ఇన్ఫర్మేషన్. సో దాని కాస్ట్ కూడా మీకు అయితే చెప్పేశాను. సో ఇప్పుడు మళ్ళీ మనం నెక్స్ట్ మొబైల్ గురించి అయితే మాట్లాడుతాం. సో ఫ్రెండ్స్ నెక్స్ట్ గా న్యూస్ చూసుకున్నట్లయితే మనకు వచ్చేసి రియల్మీ నుంచి అన్నమాట. సో రియల్మీ మనకి చాలా సిరీస్ అయితే లాంచ్ అయితే చేయబోతుంది. సో మనకి రియల్మీలో చూసుకున్నట్లయితే మనకి రియల్మీ ఎక్స్ సిరీస్ అని లాంచ్ అయితే చేస్తుంది అన్నమాట. సో X7 అండ్ X7 ప్రో అని 5G మోడల్ అన్నమాట. X7 ప్రో వచ్చేసి అండ్ X7 వచ్చేసి మనకి 4G మోడల్. సో మనకి ఇలా 2 మొబైల్స్ అయితే ఒకేసారి ఎక్స్ సిరీస్ లో తీసుకురాబోతున్నారు. అండ్ మనకి దాంతోపాటు రియల్మీ V3 కూడా అయితే తీసుకొస్తున్నారు అన్నమాట. సో ఫస్ట్ గా మీకు వచ్చేసి రియల్మీ X7 ప్రైస్ అయితే చెప్తాను. సో రియల్మీ X7 చూసుకున్నట్లయితే మనకు వచ్చేసి బేస్ వేరియంట్ 6+128 GB ర్యామ్ చూసుకున్నట్లయితే మనకి 19,000 రూపాయలు అయితే ఉంటుందన్నమాట. అండ్ అలానే మనకి 8+256 GB ర్యామ్ చూసుకున్నట్లయితే 25,600 రూపాయల వరకు అయితే పడుతుంది. అండ్ మన ఇండియాలో కొంచెం 500 లేదా 1000 రూపాయలు అటు ఇటు అయితే ఉంటుందన్నమాట. అండ్ మనకి రియల్మీ X7 ప్రో 5G మోడల్ చూసుకున్నట్లయితే మనకి బేస్ వేరియంట్ 23,500 అయితే ఉంటుందన్నమాట. సో మీరు 6+128 GB ఖచ్చితంగా ఈ ప్రైస్లో తీసుకోవచ్చు అంటే కన్సిడర్ అయితే చేయొచ్చు అన్నమాట 23,000 రూపాయలు. అండ్ మనకి 8+256 GB చూసుకున్నట్లయితే 34,000 రూపాయలు అయితే ఉంటుందన్నమాట. సో నేనైతే ఇదైతే మీకు అసలు సజెషన్ అయితే చేయను. సో అంత కాస్ట్ పెట్టి మీకు ప్రైస్లో మనకైతే అది మొబైల్ కరెక్ట్ అయితే కాదనమాట. సో మీరు X7 ప్రో 5G చూసుకున్నట్లయితే మీకు బేస్ వేరియంట్ తీసుకోండి 23,000 రూపాయలు అయితే ఉంటుంది. సో మనకి ఈ మంత్లో అయితే ఇదైతే లాంచ్ అయిపోతున్నారు. సో లాంచ్ అయినప్పుడు అయితే మేము ఫుల్గా దీని గురించి ఇంకా డిస్కస్ అయితే చేద్దాం. అండ్ రియల్మీ V3 గురించి ఉందన్నమాట. సో ఇది కూడా మనకి 5G అయితే తీసుకురాబోతున్నారు. తక్కువ బడ్జెట్లో అయితే మనకైతే ఈ మొబైల్ తీసుకొస్తున్నారన్నమాట. సో చాలా బెటర్ స్పెసిఫికేషన్తో మనకైతే ఈ మొబైల్ అయితే తీసుకొచ్చారు. సో మనకి 6.2 inches డిస్ప్లే అయితే ఉంటుందన్నమాట. సో ది మీడియాటెక్ డైమెన్సిటీ ప్రాసెసర్ అయితే దీంట్లో అయితే యూజ్ చేశారు. అండ్ దీని ప్రైస్ విషయాలు మాట్లాడుకున్నట్లయితే 10,700 అయితే ఉంటుందన్నమాట. సో మనకి 11,000 తక్కువలోనే తీసుకొచ్చే ఛాన్సెస్ అయితే చాలా ఉన్నాయి. సో మనకి ఈ మంత్లో వస్తుందన్నమాట ఈ మొబైల్. సో దీని గురించి ఫుల్ ఇన్ఫర్మేషన్ అయితే ఆ రోజు అయితే మీకు అయితే ఇస్తానమాట. సో మనకి ఇది 5G వేరియంట్ కాబట్టి చాలా బెటర్గా ఉంటుంది. సో నేనైతే ఖచ్చితంగా ఈ మొబైల్ అయితే కన్సిడర్ చేస్తానమాట. సో మీరైతే తీసుకోవచ్చు అని చెప్తాను. సో 5G మనకి తక్కువ కాస్ట్లో వచ్చిన ఫస్ట్ ఫోన్ ఇదే అని చెప్పుకోవచ్చు. అండ్ దీని స్పెసిఫికేషన్స్ ఓవరాల్గా మనకి చాలా బెటర్గానే ఉన్నాయి. సో నార్మల్ స్పెసిఫికేషన్స్ ఉన్న 4GB+64GB బేస్ వేరియంట్ అయితే ఉందన్నమాట. అండ్ మనకి దీంట్లో చూసుకున్నట్లయితే మనకి ప్రాసెసర్ కూడా ఆక్టోకోర్ ప్రాసెసర్ అయితే రన్ అవుతుందన్నమాట దీంట్లో. సో ఫ్రెండ్స్ నెక్స్ట్ మొబైల్ మాట్లాడుకున్నట్లయితే Redmi 9A గురించి అయితే మాట్లాడుకున్నాం. సో ఈ మొబైల్ కూడా మీకు అయితే కొన్ని స్పెసిఫికేషన్ చెప్పి ప్రైస్ డీటెయిల్స్ అయితే చెప్తానమాట. సో ఈ మొబైల్ చూసుకున్నట్లయితే మనకి వచ్చేసి Redmi 9A మనకి HD+ డిస్ప్లే అయితే రాబోతుంది అన్నమాట. సో మనకి 8K ఉంది కదా, సో దానికి మోడల్ అని చెప్పుకోవచ్చు. సో ఇది వచ్చేసి మనకి 6.5 inches డిస్ప్లే అయితే ఉంటుందన్నమాట. సో మనకి HD+ డిస్ప్లే అయితే తీసుకురాబోతున్నారు. అండ్ మీడియాటెక్ ఇలో G25 చిప్ అయితే దీంట్లో అయితే యూజ్ చేస్తున్నారన్నమాట. అండ్ బ్యాక్ సైడ్ మనకైతే డ్యువల్ కెమెరా ఉంటుంది, అందులో మనకి 13 MP రేర్ కెమెరా అయితే ఉంటుందన్నమాట. సో ఫ్రంట్ సైడ్ మనకు వచ్చేసి 5 MP అయితే వాటర్ డ్రాప్ లాంచ్ డిస్ప్లే కెమెరా అయితే ఉంటుందన్నమాట, సెల్ఫీ కెమెరా. అండ్ మనకి బ్యాటరీ చూసుకున్నట్లయితే 5000 mAh బ్యాటరీ పవర్ అయితే ఉంటుంది. సో మనకి ఇది కాస్ట్ చూసుకున్నట్లయితే స్టార్టింగ్ వేరియంట్ వచ్చేసి మనకి 6,800 రూపాయలు అయితే ఉంటుందన్నమాట. సో మనకి స్టార్టింగ్ ఇండియన్ ప్రైస్లో ఇండియాలో. సో మనకి ఇది వచ్చేసి ఫస్ట్ సేల్ వచ్చేసి మనకి 4th September 12 అయితే మనకి అమెజాన్లోకి అయితే సేల్స్ అయితే చేశారు. సో మనకి అంటే ఆల్రెడీ సేల్స్ కూడా అయ్యాయి. సో దీని గురించి కొంచెం లేట్గా అయితే కవర్ చేశాను. సో మనకి ఆల్రెడీ ఈ మంత్లో వచ్చింది ఇది. అండ్ నెక్స్ట్ చూసుకున్నట్లయితే మనకు వచ్చేసి దీని ప్రైస్ అవైలబిలిటీ మాట్లాడుకుందాం. సో దీంట్లో మనకి 2GB+32GB చూసుకున్నట్లయితే 6,700 అయితే ఉంటుందన్నమాట. అండ్ మనకి 3+32GB చూసుకున్నట్లయితే 7,500 రూపాయలు అయితే ఉంటుందన్నమాట. సో ఫ్రెండ్స్ మనకైతే ఇది 2-3 colors అయితే అవైలబుల్ అన్నమాట. బ్లాక్ కలర్ ఉంది, బ్లూ కలర్ ఉంది, అండ్ మనకి గ్రీన్ కలర్, ఇలా 3 colors అయితే ఈ మొబైల్ అయితే అవైలబుల్ ఉంది. సో మీరు కావాలి కన్సిడర్ చేసుకోవాలంటే ఖచ్చితంగా అయితే తీసుకోవచ్చు. సో ఫ్రెండ్స్ ఇది Redmi 9A గురించి కొన్ని స్పెసిఫికేషన్స్ అండ్ ప్రైస్ డీటెయిల్స్. అండ్ నెక్స్ట్ మొబైల్ గురించి అయితే మాట్లాడుకుందాం. సో నెక్స్ట్ మొబైల్ చూసుకున్నట్లయితే సామ్సంగ్ గ్యాలక్సీ Z Fold 2 అనమాట. సో Fold 1 సక్సెస్గా వీళ్ళు Fold 2 అయితే తీసుకొచ్చారు. సో ఈ మొబైల్ కూడా మనకైతే ఫోల్డ్ ఫోన్ అనమాట. సో చాలా కొంచెం బెటర్గానే ఉంటుంది ఫోల్డ్ కూడా. ఫోల్డ్ ఫోన్స్ మనకి చాలా కాస్ట్ అయితే ఉంటాయన్నమాట. అండ్ మనకి అలానే పర్ఫార్మెన్స్ కూడా ఉంటుంది. సో దీని ప్రైస్ చూసుకున్నట్లయితే మనకి 177,999 రూపాయలు అందన్నమాట. అంటే మనకి 178,000 వేసుకోవచ్చు. సో ఎక్స్పెక్టెడ్ ప్రైస్ అనమాట ఇది, ఖచ్చితంగా చెప్పినాను. సో మనకి ఇదైతే త్వరలో అయితే లాంచ్ అయిపోతుంది. సో ఈ మంత్లోనే రాబోతుంది. సో మనకి ఇండియన్స్ అయితే చాలా ఎక్కువ తక్కువలో సారీ ఎక్కువగా కొనరన్నమాట ఈ మొబైల్స్ చూసుకున్నట్లయితే మనకి ఫోల్డ్ ఫోన్స్. సో చాలా తక్కువ అనమాట, అంత కాస్ట్ పెట్టి ఎక్కువ ఎవరు తీసుకోలేరు. సో ఫ్రెండ్స్ మ్యాక్సిమం ఇది వచ్చేసి మనకి సేల్స్ వచ్చేసి ఎక్కువ మనకి యూఎస్ఏలోనే జరుగుతాయి. అండ్ నెక్స్ట్ సో ఫ్రెండ్స్ ఇదనమాట ఈరోజు ఈ వీడియో. సో ఈ వీడియో మీకు అయితే నచ్చిందని అనుకుంటున్నాను. సో నచ్చితే మీకు అయితే ఒక లైక్ అయితే చేయండి. సో మీరు ఇంకా మా ఛానల్ సబ్స్క్రైబ్ అయితే కింద సబ్స్క్రైబ్ బటన్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేసుకోండి. నేను ఎప్పుడు పెట్టినా వీడియో పెట్టినా మీకు లేటెస్ట్ నోటిఫికేషన్ వస్తుంది. సో ఫ్రెండ్స్ నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు, బాయ్ బాయ్.